ป๊าด พี่น้อง งัว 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 งัวล้วนๆ บ่มีควายผสมเลยค่ะ อยู่ได้จั่งใดนี่ งัวตากแดดหลายจนว่าดำ ป๊าด งัวออสเตรเลียพี่น้อง ฮ่มก็บ่มี เป็นตาเหลือโตนแท้ลูกเอ้ย พากันไปกินน้ำอยู่ไสล่ะพู้น บ่แม่นอยู่ไกลๆ พุ้นบ่ เบิ่งตัวพู้นแน่นั่น ตากแดด แดดฮ้อนๆ 43 องศา เบิ่งแน่พี่น้อง แดดตายเบ้อเอ้ย หญ้าตายเบิดเอาโลด กินอีหยังล่ะน้อ กินฟาง พุ้นน่ะ ผู้ใดว่างัวมันโง่ มันบ่แม่นเด้อพี่น้องเด้อ แดดเปรี้ยงๆ มันยังพากันฮู้จักเข้าฮ่ม เบิ่งแน่นั่นน่ะ เว้ย เป็นตาอ่อนซ้อนเนี่ยค่ะ เบิ่ง โอ้ ฮัลโหล สำบายดีบ่ ฮ้อนบ่น้อ บ่มีหนองน้ำให้เล่นบ่น้อ พี่น้องคะ มื้อนี้บุ๋มมาเที่ยวทางเหนือเด้อค่ะ บุ๋มก็เลยจอดรถถ่ายให้เบิ่งพุ้นน่ะ เบิ่งความแห้งแล้งแน่ สิฮ้อนส่ำใด พู้น เดี๋ยวบุ๋มสิพาไปเที่ยวพุ้นน่ะค่ะ ไปเบิ่งน้ำทะเลค่ะพี่น้อง แม่น้ำสองสี เดี๋ยวจะพาไปเบิ่งค่ะ น้ำจืดกับน้ำทะเลไหลหากัน เดี๋ยวบุ๋มจอดถ่ายเบิ่งงัวให้เบิ่งค่ะ สวัสดีท่านผู้ชมทุกท่านเด้อค่ะ ลืมสวัสดี เบิ่งแน่ค่ะ จักสิฮ้อนบ่ฮ้อน เบิ่งเอาโลดเด้อ เดี๋ยวบุ๋มก็ขับรถมาประมาณชั่วโมงหนึ่งค่ะ ไปกลับก็จะอยู่ประมาณ 2 ชั่วโมงค่ะ ขับรถมาหาเล่นหาเที่ยวกับพ่อใหญ่ไปซั่นล่ะค่ะ ทีแรกว่าจะพาไปทางร้าน ขับไปขับมาจนจั่งใดจั่งซวนกันมาฮอดพี้ พุ้นน่ะ เบิ่งแน่ ฮ้อน จักสิฮ้อนส่ำใดค่ะพี่น้อง ไป เฮาไปเที่ยวกันค่ะ